హే గాయ్స్, చూడండి, పల్లెటూరులో ఉండి ఒక మంచి ఉపాధి ఉంటే, అంటే గవర్నమెంట్ జాబ్, ప్రైవేట్ జాబ్, ఒక మంచి ఇన్కమ్ సోర్స్ ఉంటే అసలు ఎంత మంచి వెదర్లో మనం హ్యాపీగా బతుకుతామో చూడండి. అసలు సైడ్లు పైన ఆకాశం ఒకసారి చూడండి. నేను ఎర్లీ మార్నింగ్ డ్యూటీకి వెళ్తున్నాను, 8:30 అవుతున్నప్పుడు టైము. ఈ పొలాలు చూడండి అసలు ఎంత బాగున్నాయో, పచ్చని వాతావరణం. వర్షం పడితే ఇంకా సూపర్ ఉంటుంది అసలు ఈ వెదరు. ఇలాంటి వెదరు మంచి ఒక జాబ్ ఉండాలి, విలేజ్లో సెటిల్ అయితే అసలు నీకు అంతకు మించిన హ్యాపీనెస్, అలాంటి లైఫ్ ఇంకా నీకు ఎక్కడ దొరకదు. నీకు అమెరికా పోయినా కూడా దొరకదు. మీకు ఎలాంటి వాతావరణం ఇష్టమో ఇక్కడ కూర్చొని మంచిగా హ్యాపీగా సాయంత్రం పార్టీలు చేసుకోవచ్చు.